그래서 난 그 2인에다가 한 이거 이렇게 넣는 거. 너무 추워. 너무 추워졌어. 비타민 그 은지님 그거 이렇게 눌러가지고 그런 거 있잖아요. 고농축. 그거 먹으라고. 내가 그 귀한 걸 다 줬잖아. 전 이것도 맛을 봤는데 저한 때는 괜찮아. 오벤또 양념치킨입니다. 간단하게 먹으려고 도시락을 샀어요. 이게 네 제가 3번 풀었어요. 안 3번 풀었는데. 따또랑 김치랑 섞어 먹으면 맛있어요. 이거는 고추 참치랑 달달구리. だからびっしょびしょよ、ほんと。 보라색 입으셨네요. 慌ててね、ちょっと寝坊して慌てて傘忘れたの。 화장품은 안 되지만 자판은 그냥 올려도 되죠. 잘 먹겠습니다.